พี่น้องเอ๋ย บัดนี้สิได้คิดกล่าวแก้แปลปันความฝันของพญาปัดเสนที่กราบทูลพระองค์เจ้า พระกะเนาในห้องสาวัตถีเมืองใหญ่เชตวันว่าไว้ เฮาได้ฮู้สืบมา คือว่าฝันคืนนี้ซ่างประหลาด ความฝันอัศจรรย์พิลึกต่างหลังเหลือล้น ขอพระทำนายให้หายคะนิงในราช ขอแก่โลกราชเจ้าแถลงข้อสู่ฟัง พ้อแต่ปัดเสนไหว้วันทาถามเหตุ พระองค์จั่งเทศน์ไว้ในพระสูตรนิกาย เพิ่นจั่งบรรยายซักเหตุมาดอกไขแจ้ง พระแถลงหัวข้อความฝันซี้บอก อันว่าศาสนาของเฮา พระพุทธเจ้าพายซ้อยจั่งสิเห็น มันสิเป็นเข็ญข้อนมัวหมองค่อยเงี่ยง ศาสนาเบี่ยงค่อยคอยท่าหากสิเห็น เป็นนำปีเดือนค่อนวันคืนบ่คือเก่า ศาสนาของเฮาองค์พระพุทธเจ้า มันสิเข้าเคิ่งกลาง ข้อหนึ่งนั้นฝันว่างัวเถิกใหญ่ทั้งสี่สีดำ พากันแล่นถลำมาแต่ทิศทั้งสี่ งัวบ่มีคนขี่ คนจับ คนบ่าย คือสิตำกันตายเอาซาแท้ๆ แล่นมาแล้วผัดแว่ไปคนละทาง พระจั่งเทศนาแก่องค์เป็นเจ้า คันว่าศาสนาล่วงเข้า 2000 ปลาย มันสิเกิดฮ้อนใหญ่ ฝนบ่ฮำ ข้าวกล้านาสิแห้งไงผง เดือน 6 ก็สิเป็นเดือน 5 เดือนเมษาก็สิเป็นเดือน 4 มีแต่เมฆขี้ฝ้าสิไหลย้วยผ่านมา มีแต่เมฆตั้งเค้าคือเงาฝนสิตกหน่อย ผัดวาโยพัดเมฆหนีหายเสี้ยง เถิงเมื่อยามนาแล้วบ่มีฝนจักห่า มีแต่ฟ้าตั้งเงามาแล้วกะเลาหาย คนสิตายอึดข้าวกินก่อยนับมื้อหล้า ฝนบ่ฮำ ข้าวกล้าเมืองบ้านบ่ซุ่มเย็น คนสิอึดอยากข้าวเมืองบ้านสิวุ่นวาย สิเกิดโจรผู้ฮ้ายยาดแย่งสิ่งของ ไผผู้มีเงินทองสิอยู่ยามจนแจ้ง เป็นที่อัศจรรย์เด้เวหาอากาศ ฝนบ่ย้อยบ่หยาด ฮำไฮ่ฮำนา พ้อแต่ตั้งขึ้นมากะหายหนีวับแวบ คนสิอึดฮอดแกบเกือไก่ในฮัง ผิดแต่ครั้งหลังๆ เดิมมาแต่ก่อน เหมือนดังงัวแล่นห่มมาแล้วกะเลาหาย พ่อแม่เอ๋ย พี่น้องเอ๋ย